কথা রাখবায় নি তোমরা? ভাই, তুমি বড় ভাই, তুমি কইলে না, তোমার কথা ফালাই দিমু আমরা, তোমার কথা তো আমরা হুনতে অইব। দেখ, তোমরা এখনো জোয়ান রইছো, আমি তো তোমরার বড় ভাই, আমার অখন ডেট উট নাই, তোমরারে একটা কাজো লাগাইয়া দিতাম, কাজ করবায় নি? ভাই, আপনে তো আমরা কাম করতাম নি। ইয়া আল্লাহ, এই কিতা কইবে? তোমরা জোয়ান বইন বে, তোমরা নু ঘরো বইয়া খাইলে নু তোমরা তলা এনে যাইব কি? ভাই, কতদিন করছি না ভাই, কেমন না কেমন লাগে, কতদিন কাম করছি না। অখন তোমরারে লইয়া কিতা করতাম? ইলা নু বইয়া খাইলে কেউ বউ দিত না, এবে তোমরারে। আল্লাহ। ভাই, এমকু আপনে আছইন জাগা, এমকু আমরা তো এটা কোন কাজ পারি না আমরা। ইয়া আল্লাহ, এই আমার লগে কয়দিন খাইবায়? তোমরা সংসার করতায় না নি? আপনে তো আছইন। এই রে, হায়, তোর বউ আমি পালতাম নি? কিতা লাখান মাতে রে, ডকাইর বাচ্চা ডকাই, চিনস দে আমারে, এ রে হুন, ঠিক অই যাও। সুন্দর করি মাতাই রে, আমি একদিন বার করিয়া দিলাইমু ঘর থাকি, ও কইয়া দিলাম। না ভাই, আমরা এই কিতা ভাই? না ভাই, আমরা তোমার সাথে আমরা যাবো না। না ভাই। কি মজার গেম রে, বহুত দিন বাদে পাইছি। আরে, মজা লাগে। এ সগাই, কিতা করো? এই, দেখা, দেখা, তুমি কেন আইছো তোমরা? তুই জানে কি ভাইয়া কিতা করো? তুই কেন কিতা করস? এই, এই, তুই কেন কিতা করস, হ্যাঁ? আরে আল্লাহ, বইবার আর জাগা পাইল না তুই, হ্যাঁ? ও গাছর উপরে উঠিয়া বইছস, নানি? হ্যাঁ? আরো মারমু তোরে। এই, কিতা করস? কিতা করস? এরে ধর, এরে লেমটা করি ধর। ধর, এরে লেমটা করি ধর। এই, লেমটা করি ধর। ওই রে ভাই, আক্কা। এনো বেকুতা মানুষ। ওই রে ভাই, আমরা যে হুরুতা লগে আমরা যে করলাম, হুরুতার মতন আমরা আছাড় খাই নিলাম। ওখন যদি চেয়ারম্যানর গেছে বেটা বিচার দে, চেয়ারম্যানর তো দরিয়া নিয়া দিব বাদাম। দূর এবার দিলে যোগ দিনে বিচার, বুঝছস নি? এ কিতা করবো? হ্যাঁ? এর কথা মানষে বিশ্বাস করবো নি? না বেটা, এ বেকুতা মানুষ, মানষে যেতা বিশ্বাস করবো। এরে এখন কিতা করতাম তো আমার এরে ভাই, আমরা এক কাম করবো নে, সুন্দর করি আতাইতে মায়া ইয়া দিয়া কইমু রে বা বিচার দিস না। ও, এরে পাইলে ওখান কইতে হইব। ওখান কইতে হইব। আর তুই আই আমরা। বিচার দিলে, ওখানে এরে পাইনি কোনো ভাই। ওখানে পটেটো খাইলিলাম তো, আর এই কিতা, একটা তো একটা লইয়া দিলে নে। একটা লইয়া দিলে। একটা লইয়া। পটেটো। আরে তো বিচার দিব। ওখান তুই বেশি জুরে উরে মারছস নি তারে? না বেটা, আমারে এমন কামড় মারছে যে জুরে। ও, না রে, মা বুলাই বেলাই দিছে। না রে, আমি তারে কুচা দিছি। হ্যাঁ? না, আমি তারে কুচা দিছি। এখন না রে বা, আমার ডর করে ভাই, বাড়ি গিয়া যদি বিচার যে ভাই আমারে মারবো। আর আলা যে খেপকুতি বে। হ্যাঁ? এ যে খেপকুতি। ওরা তো খেপকুতি থাকবো। তে আয় এরে গিয়া দেখি। হয় রে, সগাই টগাই। হায় রে, হায়, একটা তো রুমও নাই। খালি একটা আড্ডা। মাগনা খাইরা তো বইয়া বইয়া, বুঝরা না কুন্তা। দেখি, রাত্রে লাগি কিতা লাগে ঘরো। আল্লাহ, নিরাই গিনি। রইদ দেখরা নি বাড়িলার। আইজ কিবা উঠি গই। আল্লাহ। মানে না, ওরা মানে না। হয়তো বা সিএনজি রাখতে আগে, এটা তোমরার বাপর জায়গা নিবে, এই। আরে বাবা, এটাও কথা শুনলি না। সময় যাচ্ছে তুই না। যাবে, লালা দেখা যায় বকরির লগে মাতে। এই, আইয়া কামে কান্দছ কেনে? ওই কিতা অইছে? ওই, বার মাথা কান্দা, বার বই। ভাই, নি, ফালাই নি। বালা কিতা হবো? এ, 5 টাকা দিছে, মজা খাইতাম। মারছে কেনে? ও তো মারছে, চাক্কাস আর আক্কাস চিনো নি? হ্যাঁ? চাক্কাস আর আক্কাস। চাক্কাস আর আক্কাস। চিনো নি বা তুমি? ও যে নবাজি দুইটা গেছে, নদী ওটা নি। আপনারা দেখছেন নি? ও বাড়ি নি, ওই যে আমরা দুইটা বাড়ি নি। ওই যে আমার চিবু সব তো নিজে আমার মারছে। ওই মারছে, ওই যে মারিয়া আমার তো আটুর কালুই যাওয়াই দিছে। আর কিতা কইতা ভাই, কেন কথা? ওরা ভাই, আমরা কোনটা বুঝে না, ডগা মানুষ, তার লগে আবার মাঝে লাগালাগি করে। কিতা ভাই, চেয়ারম্যান সাহেব, পিএস দেখা যায় ভাই। ওই ভাই, চেয়ারম্যান সাহেব, পিএস, কিতা খবর? হ্যাঁ, কিতা কই না, কিতা করে তোমরা? কিতা রে? ওয়ালাইকুম সালাম, তুমি না কিতা করে? ধাক্কা তার কাছে বলে। ঘরো তো বাড়িতে যাই, ইখানে কেনে বইতাছো? কিতা করতাম, জঙ্গলে এই শান্তি নাই। 5 টাকা দিছলা ভাইয়ে, বুঝছো নি? আমি 5 টাকা দি মজা কিনছি, ওবাদি আইরাম রাস্তা বায়। ও ধাক্কা তার কাছে আইয়া, বুঝছো নি, আমার সব মজা নিছে নি মারিয়া আমারে। ও কই যে আমি জঙ্গলে আইয়া শান্তি পাইরাম না, বকরির লগে মাততাম, তারা আইছো না, আমার লগে তো মাততাম। কিতা ভাই, কেন কি, কিতা কথা? এ বেহুদা মানুষ বা, তার লগে ইতা করাটাও ঠিক নায়। এখন আমরা ব্যবসা ক্ষমতা আসসালামু আলাইকুম। ওবা যাই না, ওবা যাই না, ওবা যাই। তোমারে ভালা আছো নি? এ মাটি দিয়া তারা এখানে, এরে কো বন্ধ থাক তো। এ, করে দা। আরাম বর, আরাম। তোমার লগে এটা দরকার আছিল, আমি মনে করলাম তোমার বাড়িত যাইতাম। চাচায় সময় পাইরাম না যাইবার। আমার ফ্যামিলির মাঝে এটা প্রবলেম রে ভাই, বুঝছো নি? আল্লাহ, আমার ভাইয়াইন্তে কোনো কাম কাজ করে না। অখন অখানটা তুমি সমাধান করি দিতায়। আরে ভাই আল্লাহ। এখন যাই না, গেলে বিপদে পড়বা সবাই। তারা পরবর্তী যাইবা নি। এরে হুন, আজ কি পা ধাত্তি বাড়ি বাড়ি খবর যাও। আয়ো রে বা। এই, কি হয় বে? ওরা সবাই দাদা, কালকে যাইমু নে, কালকে। এখন দরকার আছে, আমরা দরকারি এটা দরকার আছে। যাওয়া লাগবো আটো। না রে ভাই, আটো দরকার আছে রে, কালকে আইমু নে সকালে। চাই বুটা খাই, এই ভাই। কালকে আইমু নে, সকালে যাও, সকালে আইমু নে, আমরা যাইতাম আটো, দরকার আছে। কালকে আইও। কুত্তা দশটা বিশটা। ইয়াল্লা, শালা সাপ নিও ভাই, আও। আসসালামু আলাইকুম। বিদেশ থাকি কুনি আইছো? তখন কই যাইতা? বাজারো যাইরাম। আরামর আরাম, বাড়িত ইয়া যাই দেখি তোরা আফারে দেখরে না ভাই, আয়। ও, কইরাম বাজার থাকি নু আইতাম। আর ঘুমটা লাগতো না, আইও রে ভাই, আইও। রাখা বালা। আরে, আয়। ওয়ালাইকুম আমি আইলাম, তোমরা গেলা না, কেউ খবর কেউ দিছে না তোমরারে। হ্যাঁ? আরে ভাই, কমরেও মানে না, জানো একবারে নরম অই গেছে, মনে কই যাইতা কি? কই গেছলা? অত বাজারো দুইজন করো বেখামাত অইয়া আমি বাজারো যাওয়া লাগে। ও মগো, ওই। কই রে মগো, ইয়ার ডগে কই রে? এ, বেটা। ওই দেখো, হইলো বেটিন তো লাগান ঘন্টা ঘন্টা। পানি দিস না, আগে বসো, ভাই, তো। ইয়াল্লা, তুমি চেয়ারম্যান যাবি ভাই কিতা? তাইন বাক্কা আগে আইছইন, তোমার আগে। তুমি কইতে পারো না, বাজারো কই আইছো, তাইন আইছইন। না করো। ও যে ওটা। আচ্ছা, আরে, ইগো আমার হালা, হালা কুটুম। চলো, চলো, যাও। শেষ রায়। আইও, ঘরো আইও। দেখো, আমরা পাই না কিচ্ছু। ইগুলা তো চেয়ারম্যান সাহেব কিতা হবো? আইও, আইও, আইও। ইয়াল্লা, চেয়ারম্যান সাহেব, আমি আইবার আগে যে তুমি আইলে, এখন তো শুক্রিয়া করলাম আল্লাহর গেছে, তোমার লাখান একজন চেয়ারম্যান পাওয়ায়। এই, চেয়ারম্যানরে ঘুমটা দিছলায় নি? এই, তারে কইছি যে পানি লই আইতে। পানি লই এখানে এসে। ইয়াল্লা, ইয়াল্লা, পানি নাই, নাই। পানি নাই, বে, উঠ বে। পানি নাই, বলছি না। তোরে আমি এখন কুচাইয়া মারি। ইয়াল্লা, না, না। যা, যা, যা। না রে বাবা, তুমি মনে হয় ঘুমটা খাইছো না, এ আমি খাইছি, আমি খাইছি। এ সিধা মানুষ। সিধা মানুষ। ঘুমটা এ আগে আমারে কিতা কইছে, হুনছো না? আচ্ছা, আচ্ছা, এই আল্লাহ রে বাবা, এই বেজার হইলাম। না, আমি খাইছি। কিতা লাগি আইছো, কিতা কইলো, কিতা লাগি আমি আইছি? এখন রে ভাই, হুনো, তোমারে ও দিওগুতার আওলা লাগাইয়া দিতাম। তুমি তারারে কিলা মানুষ করা যায়, মানুষ করো, আমি কিন্তু লগে পারতাম না। এখন তোরে আমি ঘর থাকি আইজু বা করে দিলাই। ও, তুমি কিতা করতায়? আপনি কেন কইবো না করবো? ভাই, ও আমার মাথা না। তুই এনে কে গিরস্তি আছে, কে গিরস্তি কাম করতে পারবায় নি? আর মোবাইল দেখাই দেবো রাখবো। হ্যাঁ? ও, হুনো, আমি বলে তারে দেখাইয়া দিতাম আর হে করতো। আর তুমি কিতা করতায়? আমি তো দেখি শুকাইলাম কাজ, আমি লাগাই দিমু। তে ওয়ার্কশপে হারাইয়া দিলে, ইয়া মোটরসাইকেলর ইঞ্জিনিয়ার ইগনে। আচ্ছা রে ভাই, আমি ইটা পারতাম না, তুমি দিও, তুমি কিলা করো। আচ্ছা, আমি ইটা আচ্ছা। আমি আমি একটা কথা কই চেয়ারম্যান সাব। ও আমার হালা। আমরা যে বিদেশ গেছি না নি? জি। প্রথমে দেশো পরিশ্রম করি, বাদে বিদেশ। আর বিদেশ গিয়া সকাল 6টার সময় উঠা লাগে, আর বিকাল 6টা নিজে ভাগ করা লাগে। আবার তারা ইটা পরিশ্রম করছে না, ইটা পরিশ্রম যদি ইটা করতো, করতো না নি, তারা তো ভবিষ্যৎ দেখা লাগবে না। ও অখন গরু লইয়া সকালবেলা তুমি একটু তাগদা দিও। লইয়া তো সকালবেলা ঘুম থাকি তুলিয়া দিও, তারা না ঘুমায় বেশি। এক কাম করিও। ওই, মারি উড়িও না, ইটা তো বাচ্চা, বুঝে না। আমি কই তোমারে, একটা কথা কইলে, হ্যাঁ, বুঝে নাই। আইজ বিয়া দিলে কাইল ঘর বড়াই দিব, কিতা তোর মাত মাতো তুমি চেয়ারম্যান। আচ্ছা, আমি ইয়ার লগে তো আর কাম হলো তার, ওরা কাম তো পারতো হইব, তুমি কাম শিখাইছো না তো কোনটা? বইয়া, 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 ঠিক আছে, ও তো যাইবো, সকালে যাইবো, তে সকালবেলা তুমি, হয়। মায়া মায়া বেশি করিও না। বেশি মায়া করলে তারে ওয়ার্কশপে হারাই দিব। এখন তুমি জিকাইয়া যাও, কাইল থাকি তারা যাইবো। হয়, হয়, কালকে তে কামো যাইবায় তো। চেয়ারম্যান সাব, একটা কথা আছে আমার। জি, কও। আমার বাইরে গেলে আমি একলা যাইলে কাজে তোমার ডরাইবো কাম হইলো। তুমি কিতা না। বাইরে আমি যাইতাম না, হে ওয়ার্কশপে কাম করবো, হে ওয়ার্কশপে কাম করবো। তুমি কিতা করবা? ওয়ার্কশপে কাম করবো। মারতো না, যাও, আমি খেয়াল করবো না, যাও। এই শেষ রা। ওই তো আমরা দেশো আইছইন। আমার হালার লগে লাগি কিতা? হালার লগে। তাইন দেশো আইছইন না তো কি ঘড়ি, কি মোবাইল, আমরা কিচ্ছু কইলে দেইন না। তাইনর টেকা দি বিদেশ পাঠাই দেইন। আমরা খালি বাদ, তাইন যে বালা। ও দেখিও, খালি ওলা তুমি একটু মায়া করিও, তে তুমি যদি অনেক মারধর করো আর খালি ও করো, তে তো আর হইতো না। তে তো তোমার কথা শুনবো। আচ্ছা, তে যাও, তোমরা কালকে থাকি কামো যাইও গি। যাও, যাও গি। বাইরে, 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 মাফ চাও, বাইরে লগে বিয়া। আচ্ছা, আল্লাহ, আচ্ছা, হইছে, যাও, যাও। যাও, যাও, উঠি যাই আমরা। ইয়াল্লা রে ভাই, কুন্তা নু খাইলে না। খাওয়াইতাম পারছি না রে ভাই, কষ্ট দিলাম আপনারে। যাও, আল্লাহ, আল্লাহ। দেখে যাইও। আচ্ছা রে বাবা। এই দেখিও, খালি ফাতলামি করে, যাগি, যাগি আমার ঘর থাকি হরিয়া। খন্নাসর খন্নাস।